సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి. ఒకే ప్రాంతం వారు కావడంతో కళాశాలలో వారిద్దరూ కలిసిమెలిసి చదువుకున్నారు. ఎక్కడికి వెళ్లినా జంటగా వెళ్లేవారు. కళాశాల నుంచి ఇంటికొచ్చినా కలిసే, వెళ్లినా కలిసే. పరిచయమైన కొద్ది రోజుల్లోనే బెస్ట్ ఫ్రెండ్స్ గా మారిపోయారు. అంతలా ఏర్పడిన స్నేహం చివరకు విషాదంగా మిగిలింది. ప్రకృతికి సైతం వారి స్నేహాన్ని చూసి కన్ను కుట్టిందో ఏమో. నీటి ప్రవాహం రూపంలో ఆ ఇద్దరిని మృత్యు కబళించింది. ఇద్దరు ఒకేసారి అనంతలోకాలకు వెళ్లిపోయారు. అల్లూరి జిల్లా మారేడుమిల్లిలోని జలపాతంలో కొట్టుకుపోయిన స్నేహితురాళ్లు సౌమ్య, అమృతలు మరణించడంతో ఆ రెండు కుటుంబాల్లో విషాద ఛాయలలుముకున్నాయి. ఏలూరులోని ఆశ్రమ్ కళాశాలలో ఎంబీబీఎస్ ద్వితీయ సంవత్సరం విద్యార్థుల విహారయాత్ర తీవ్ర విషాదాన్ని నింపింది. ఆదివారం 15 మంది విద్యార్థులు మారేడుమిల్లికి వెళ్లారు. జలతరంగిణి జలపాతం సందర్శించి అక్కడ కాసేపు గడిపారు. ఇలా వారు సరదాగా ప్రకృతిని ఆస్వాదిస్తున్న క్రమంలోనే ఒక్కసారిగా భారీ వర్షం కురవడంతో జలపాతంపై నుంచి భారీ వరద పోటెత్తింది. ఈ క్రమంలోనే జలపాతంలో ఒక్కసారిగా ఉధృతి పెరగడంతో 5 విద్యార్థులు ఆ ప్రవాహంలో కొట్టుకుపోయారు. గల్లంతైన 3 విద్యార్థుల్లో 2 మృతదేహాలు లభ్యమయ్యాయి. వారిలో 2 విజయనగరం జిల్లాకు చెందిన స్నేహితులు సౌమ్య, అమృత ఉన్నారు. సౌమ్య, అమృత ఇద్దరు బెస్ట్ ఫ్రెండ్స్. పక్కపక్క ఊళ్లకు చెందిన వారు కావడంతో వారు నిత్యం కలిసిమెలిసి ఉండేవారు. సౌమ్యది బొబ్బిలి కాగా అమృతది పక్కనే డొంకిన వలస. ఇద్దరికీ డాక్టర్లు అవ్వాలని కలతో ఎంబీబీఎస్ లో చేరారు. ఇద్దరు మధ్యతరగతి కుటుంబానికి చెందిన వారే. సౌమ్య తండ్రి తాపీ మేస్త్రి కాగా అమృత తండ్రి రైల్వే గ్యాంగ్ మెన్ గా పనిచేస్తున్నారు. పిల్లలను డాక్టర్లుగా చూడాలని ఆశతో ఉన్న ఇరు కుటుంబాలకి జలతరంగిణి జలపాతం తీవ్ర శోకాన్ని మిగిల్చింది. సౌమ్యకు డాక్టర్ అవ్వాలనేది చిన్ననాటి కల. ఎప్పుడూ అమ్మా నాన్నకు నేను డాక్టర్ అవుతా అని చెప్పేది. ఓ 2-3 గడిస్తే అనుకున్న కల నెరవేరిపోయేది. కాని ఏం చేస్తాం, విధి వక్రించి విగత జీవిగా మారింది. సౌమ్యకు ఓ సోదరుడున్నారు. సోదరి జ్యోత్స్న సాఫ్ట్వేర్ సంస్థలో ఉద్యోగం చేస్తోంది. సోదరుడు సాయి డిగ్రీ చదువుతున్నాడు. తండ్రి తాపీ మేస్త్రి పనిచేస్తున్నా పిల్లల్ని మాత్రం ఉన్నతంగా చూడాలని ఆశపడ్డాడు. వారు బాగా చదువుకొని ఎదుగుతుంటే తన కష్టాన్ని కూడా మరిచి పనిచేసేవాడు తండ్రి. కాని ఇంతలోనే జరిగిన ఘోరం వారిని తీవ్ర విషాదంలోకి నెట్టేసింది. కుమార్తె మృతితో తల్లిదండ్రులు కన్నీరు మున్నీరుగా విలపిస్తున్నారు. గుండెలవిసేలా రోధిస్తున్నారు. సౌమ్య ఇష్టంగా పెంచుకున్న కుక్క కూడా కన్నీరు పెడుతోంది. అటు డొంకిన వలసలో అమృత ఇంటి వద్ద ఉద్విగ్న వాతావరణం నెలకొంది. కుమారుడు అఖిల్ను డాక్టర్ చదివించాలని అనుకున్నా కాకపోవడంతో కుమార్తెను ఎలాగైనా వైద్యురాల్ని చేయాలని ఆ తండ్రి ఆశపడ్డాడు. కాని ఆశలు జలసమాధి కావడంతో తట్టుకోలేకపోతున్నారు. కుమార్తెను చావును జీర్ణించుకోలేక అమృత అమ్మానాన్న రోధిస్తున్న తీరు ప్రతి ఒక్కరిని కలిచివేస్తోంది. ఇరువురి కుటుంబాల్లో భరించలేని బాధ నెలకొంది. ఇంటి మహాలక్ష్ములుగా భావించే ఆడపిల్లలు అర్ధాంతరంగా చనిపోవడం వారిని కుంగదీసింది. ఆ 2 కుటుంబాలకు ఆ భగవంతుడు ధైర్యం ఇవ్వాలని, సౌమ్య, అమృత ఆత్మలకు శాంతి కలగాలని మనము కోరుకుందాం.